Should have plus verb 3 talks about past events, actions that did not happen, but it would be better if they had happened. A mistake or regret is implied. గతంలో జరిగిన సంఘటనలు లేదా చర్యల గురించి అవి అలా జరగకుండా ఉంటే బాగుండేది అనే సందర్భంలో పొరపాటు లేదా పశ్చాత్తాపాన్ని సూచిస్తుంది. గతంలో జరిగిన సంఘటనల తాలూకు విషయాలు వాటి గురించి ఇలా చేసి ఉంటే బాగుండేది, ఇలా చేసి ఉండాల్సింది అని అనుకునే సందర్భంలో, అంటే జరిగిన దానికి పశ్చాత్తాపం చెంది అలా కాకుండా ఇలా చేసి ఉంటే బాగుండేది అని అనుకునే సందర్భంలో షుడ్ హ్యావ్ ప్లస్ వర్బ్ 3ని వాడాలి. సెంటెన్స్ స్ట్రక్చర్ అనేది ఈ విధంగా ఉంటుంది. సబ్జెక్ట్ ప్లస్ షుడ్ హ్యావ్ ప్లస్ వర్బ్ 3 ప్లస్ ఆబ్జెక్ట్. ఐ షుడ్ హ్యావ్ బాట్ మోర్ వాటర్. నేను ఎక్కువ నీరు కొని ఉండాల్సింది. వి షుడ్ హ్యావ్ డ్రైవెన్ స్లోలీ డ్యూరింగ్ ద రైనింగ్. వర్షం పడుతున్న సమయంలో మనం నెమ్మదిగా డ్రైవ్ చేసి ఉండాల్సింది. యూ షుడ్ హ్యావ్ లిజన్ టు మీ. మీరు నా మాట విని ఉండాల్సింది. దే షుడ్ హ్యావ్ కన్విన్స్డ్ ద బాస్. వారు బాస్ని ఒప్పించి ఉండాల్సింది. He should have wore a tie to the restaurant. అతను రెస్టారెంట్లో టై ధరించి ఉండాల్సింది. She should have complained about his torture. అతని చిత్రహింసల గురించి ఆమె ఫిర్యాదు చేసి ఉండాల్సింది. You should have done more research. మీరు మరింత పరిశోధన చేసి ఉండాల్సింది. ఐ షుడ్ హ్యావ్ కన్విన్స్డ్ హర్ టు మ్యారీ మీ. నన్ను పెళ్లి చేసుకోవడానికి ఆమెను ఒప్పించి ఉండాల్సింది.